లెట్స్ ప్యాక్ నాగలక్ష్మి గారి ఆర్డర్. హాయ్ అండి, వెల్కమ్ బ్యాక్ టు గాయత్రి రెంటల్ జ్యువెలరీ విజయవాడ. సో ఈ మేడం అయితే తెనాలి నుంచి వాళ్ళ పాప మ్యారేజ్ ఈవెంట్ కోసం ఈ డైమండ్ రిప్లికా కాంబో సెట్ ని అయితే లాక్ చేసుకున్నారు. సో ఈ పార్సల్ అయితే మనం త్రూ ఆర్టీసీ కొరియర్ ద్వారా కస్టమర్ కి పంపిస్తున్నాము. అండ్ చూస్తున్నారుగా మన జిఆర్ బ్రైడల్ జ్యువెలరీతో అసలు మన జిఆర్ ఫ్యామిలీ మెంబర్స్ ఎంత అందంగా కనిపిస్తున్నారో. సో మీరు కూడా ఇంతే అందంగా మీ ఈవెంట్స్ లో కనిపించాలి అని అనుకుంటే ఇప్పుడే స్క్రీన్ పై కనిపిస్తున్న నెంబర్ కి కాల్ చేసి మీకు నచ్చిన జ్యువెలరీని ఇప్పుడే లాక్ చేసేసుకోండి. సో మరిన్ని ఆర్డర్ డీటెయిల్స్ కోసం ఇప్పుడే మన పేజ్ ని అయితే ఫాలో అయిపోండి.